నమస్తే అండి, వెల్కమ్ టు కిడ్స్ తెలుగు ఫ్యామిలీ బ్లాగ్. చాలా మంది నన్ను అడుగుతున్నారండి, అక్క పిల్లలు పుట్టిన వెంటనే వాళ్ళకి చెవులు బాగా వినిపిస్తున్నాయా, లేదంటే ఏదైనా హియరింగ్ ప్రాబ్లం ఉందో ఎలా తెలుసుకోవాలని. అయితే మీరు డాక్టర్ని అడగండి, పీడియాట్రిషియన్ మీకు సలహా ఇస్తారు. యాక్చువల్లీ అయితే ఆపరేషన్ చేసిన దగ్గరైనా లేదంటే మీకు డెలివరీ చేసిన దగ్గరైనా 3వ రోజు కానీ 2వ రోజు కానీ వచ్చి హియరింగ్ టెస్ట్ అయితే కండక్ట్ చేస్తారండి. సో ఇక్కడ మీరు చూసినట్లయితే న్యూ బార్న్ హియరింగ్ రిపోర్ట్ అండి, హియరింగ్ స్క్రీనింగ్ రిపోర్ట్ అనమాట. ఇక్కడ మా బాబుకి కరెక్ట్గా 3 రోజులు ఉన్నప్పుడు హియరింగ్ టెస్ట్ చేశారండి. సో అప్పుడు మా బాబు రిపోర్ట్ చూడండి, రైట్ ఇయర్ పాస్ అయ్యాడు, అలాగే లెఫ్ట్ ఇయర్ కూడా పాస్ అయ్యాడు అనమాట. సో ఇది టోటల్గా రిపోర్ట్ అండి. మీకు ఎలాంటి డౌట్స్ ఉన్నా సరే మీరు పీడియాట్రిషియన్ అడిగి తెలుసుకోండి. అలాగే మీకు హాస్పిటల్లో కూడా ఈ టెస్ట్లు చాలా చోట్ల అవైలబుల్గా ఉంటాయి. సో చాలామంది అడిగారు కదా, సో దీన్ని బట్టి మీ డౌట్స్ అంతా కూడా క్లియర్ అని అనుకుంటున్నాను. మరిన్ని ఇలాంటి వీడియోస్ చూడడం కోసం మన ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.